ต้นสาด สวัสดีค่ะพ่อแม่พี่น้องจ้า Enjoy Lifestyle in Denmark มื้อนี้พาเอื้อยมาลงทะเล บัดนี้น้องลงคลิปปั๊บนี่ ละไปเก็บผักหม่องใดเพิ่นว่า โอ้ย หม่องนี้ละเอื้อย ตอนแรกว่าสิบ่พากันมาแล้วดงนี่ แต่ว่าว่าสิไปหม่องอื่น บัดนี้เอื้อยโทรมา โอ้ย มา พาเอื้อยมาจัดซะเลย งามบ่ สะใจบ่ งาม พู้นน่ะ สวัสดีค่ะ โอ้ย เบิ่งแน่นี่ เจ้าเบิ่งแน่นี่ สิกินจนท้องเขียวหมดแล้วบัดนี้ ขี้เขียว โตเขียวหมดแล้วล่ะเอื้อย เจ้าบ่ต้องจ่งดอกเว้าหั่นน่ะ กินจนขี้เขียวโลดน่ะ ผักอันนี้มันแซ่บอีหลีเด้ มันแซ่บเนาะ แซ่บ เนี่ยเรามักว่าเอาขี้ไก่เนี่ยเอาไปลวก แล้วก็ใส่ตู้แข็งไว้ ลวกแล้วน่ะ ลวกให้พ่อมันลุกซื่อ เก็บไปว่าสิไปให้เพื่อนที่ไปฝาก ลืมหน้าลืมหลัง เอาไปฝากคนให้น้องหญิง น้องหญิงว่า ผักกินหมดไปละ วึงมื้อนั้น หมดแล้ว เพราะนั้น เอาไปอีกซั่นดอก มันแซ่บ อู้ย เบิ่งแนวดังเปาะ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 นี่ โคตรแซ่บเลย เอาไปนางก็เอาผักหอบหนึ่งนางไปผัดไอ้นั่น ผัดน้ำมันหอยใหญ่ เออ หมดเลย เบิดหลอด หอบหนึ่งก็กินหมดผู้เดียว เอาคนกินผักเนาะ กินข้าวบ่แซ่บ แพงหั่นแหล้ว หาเงินบ่ได้ก็ซื้อแต่ผักแต่หญ้านี่ก็หมดแล้ว บ่ต้องเฮ็ดหยังแล้ว นี่ มาไกลๆ เนี่ยเก็บไปหลายๆ แน่นี่พุ้นนะจ๊ะ เห็นว่าเก็บได้หลาย เวลาไปผัดลงนั่นยุบเหลือหน่อยเดียวเด้อ บ่ได้พอมันนั่นเด้อ โอ้ย ผัดนั่นน่ะ กะหอบใหญ่ๆ นั่นน่ะ ยุบไปหมด ผักอันนี้มันแซ่บ มันกินใส่แทนผักบุ้งก็ได้ พุ้นน่ะ โอ้ย เพิ่นได้ฝนตกรินใส่บางมื้อสองมื้อนี่เนาะ เพิ่นละงามซั่นแหล้ว จะแม่นงามคักหลาย สุดยอด พอดีเลยเก็บไปใส่กินกับขนมจีนน้ำใหญ่ หอบไปหลายๆ มื้อนี้เจ้ากับข่อยเนี่ย เอาเก็บมันปลาแปนหมดแล้วนะ เอาไปเบิดรถบ่ เอาไปหมดเลย ฮะ ฝรั่งเขาเจ้าบ่ฮู้จักกินดอก แต่คันแล้ว นี่ช่วงมันกำลังอ่อนๆ นี่มาเก็บตัว จังน้อยนี่ดอกออก ปฏิว่าแก่กินบ่แซ่บ เบี้ยผักไอ้ขมทะเลก็มีตัวนี้ จ้ะ นี่ นี่ ขายหมากฝรั่งก่อน ยำหมากฝรั่ง ไม่ใช่อันนะ ไอ้นี่พวกได้ไปตกปลาบ่ นี่นะ นี่ก็เลย ไผ พวกตัวนะ อู้ย ไปตกอยู่หมดซาด ทั้งบ่ได้ปลาพอโต โอ้ ตายจ้ะ เขาว่าเศร้าซะซั่นดอก เอาเงินไปซื้อบัตรตกปลา มึงน่ะไปซื้อปลามาให้กูกินซะ ข้อยว่า เศร้าซะ เจ้าก็ได้บอกว่าเศร้า ก็ซ่างเว้ย โอ้ย อันไปตกปลาได้อยู่เทื่อนึง อันตอนที่นางไปเมืองไทยนั่นเด้ เออ ตั้งแต่กันกลับมาไปตกกัน จำๆ อยู่ผู้เดียว บ่ได้พอโต เขาว่าเศร้าซะมึงหา เปลี่ยนเงิน จะได้บอกว่าเศร้าเว้ย ไปซื้อปลามาให้ซะ เออ ยังสิได้กินอยู่ แม่น ฉันได้บอกว่าเซาซาล่า ซัง ยืนตากแดดที่หยัง ไปยืนตากแดดตกปลาบ่ได้สูนอีกเพิ่นน่ะ เออ มื้อนั้นไปปิ้งย่างอยู่อันบ่อปลา ก็บ่ได้พอโตเล่าก็ได้ เขาไปเฮ็ดจั่งใด๋ เราคือบ่ได้นำเขา บ่แม่นอันโตซวยไป บ่ได้ บ่โชคบ่หมานนำเขาจักเทื่อ บ่ เป็นจั่งใด๋ ปลาแห้งงวดนี้แซ่บบ่ แซ่บอยู่ ยายก็ว่า โอ๊ย เอาไปถิ่มไว้อันนั้นน่ะ บักอันนั้น อันนี้มันจะเอาถิ่มบ่เนาะ บาดนี้วะ ย่านมันเอาไปถิ่ม เพิ่นว่า นี่ จักผู้ใดเอาถุงปลามาวางไว้หน้าบ้าน เพิ่นว่า ถุงดำๆ นี่ เพิ่นว่า ก็เลยว่า พี่หน้าเด้อนั่น บ่เห็นเล่าแล้วมื้อนั้นไปนะ ไปใส่บุ โอ้ย ว่าสิตั้งกล้องยึกยึกจักจัก Har du smidt ham ned i vandet? Hva? Han selv hopper i. Han hopper selv. คือคักแท้ สร้างเป็นนี่นะ Ville, kan du være nede i bad? อย่าให้มันเข้ามาในนี่ มันสิมานั่น Du skal da helt i. Du skal ikke tage ham herinde. Han ødelægger de der grøntsager der. Så er der hoppet i vandet lige pludselig. Så står han i. เลี้ยงหมาบ่กุ้มเลยเจ้านี่ เออ เลี้ยงบ่เป็น ปานนั้นอยากได้หมา ปานนั้นอยากได้หมา เออ มันซนมันบ่เป็นหั้นนะ แต่หมามันก็ใหญ่เร็วๆ มันสนใจมันบ่มัน น่ะ รู้จักว่ามัน น้ำมันนั่น ไปขี่ยังจังบ่ เออ มันรู้จักอัน อ่านครอบวงมันน่ะ เออ มันจะอยากด่าหัวมัน โอ้ย หมามึงน่ะอย่าไปขี่ มึงไปเยี่ยว เออ ออกไปข้างนอก เออ ได้มาก็ต้องสนใจมันเด้ มันตัว มันปล่อยปละละเลยมันบ่ได้เด้ ไปโรงเรียนอยู่เด้ล่ะ ไปโรงเรียน นั่น มื้อหนึ่งอาทิตย์หนึ่งน่ะ บ่ เออ วันนี้ไปแล้ว มันไปแต่อาทิตย์หนึ่งมันบ่ล่ะ ไป เออ มื้อหนึ่งน่ะ เออ มันมาแล้วมันบ่สอนเด้บัดน่ะ อ้าย แล้วไปเฮ็ดหยังบัดนี้ มันสิแตกจังซี่ล่ะ เออ โอ้ เงินคนหลาย เออ ตัวมันบ่ล่ะ แม่น เสียเงินตั้งเท่าไหร่ 800 พุ้นเด้ พุ้นน่ะ ต่อ 2 เดือนน่ะ แม่มันนี่ ก็เลยว่ามึงเอามันไปสิแตกจังวะ มึงไปแล้วมึงมาฮอดบ้านแล้วมึงบ่สอนมันอีกน่ะ มันสิอันนั้นบ่ ที่น่ะมันบ่ล่ะ แม่น หาไปมันเสียเงินซะ เออ มันก็เสียเงินซื่อๆ ตั๊ว เงินหลาย เอาก็สอนอยู่เด้ล่ะ สอนแต่มื้อไป เอ้า บักผีปอบบ่แม่น ปวกติ บ่แม่นสอนแต่มื้อไป เออ สอนแต่มื้อไป มันสิอยู่บ่ที่นั่นบ่ล่ะ มันสิโดนอันนั้นบ่ โอ้ย มันสิติดบ่ที่นั่นบ่ล่ะ แม่น เออ มันคือแปลกอีหลีดิ บอกว่าเนาะ โอ้ย เอาอันนั้น เอามันให้ผู้อื่นไปเอาเลี้ยงมันเถอะซั่นดอก เพราะว่าเฮาน่ะบ่มีเงินซั่นดอก คันมันป่วยจังไข้จังซี่มันอันนั้นนะ แม่น อันนั้นมันเสียแพงนะ วาย เจ้าสิมาจ่ายตั้งแต่ค่าหมาป่วย ค่าเจ็บแข้ว ค่านั่นมัน ค่านู่นนี่นั่นมันอยู่นั่นบ่ โอ้ย แล้วมันก็บ่อันนั้นจ่อย มันบ่อยากให้ผู้ใดเอามัน เหี้ยน่ะโจม มันบ่มีเงินซั่นดอก กูจะโตนหมามึงแน่ว่าซั่นดอก ตะกี้มันป่วย มันเจ็บขามันน่ะ 3 เดือนจังได้ไปให้ เอา จังได้พามันไปหาหมอ วาย กูบ่มีเงินน่ะ เงินหลาย มึงคิดเบิ่งดิซั่นดอก คันมันเป็นอันนั้น อีหยัง เป็นโรคอักเสบนะ แม่น เป็นโรคอักเสบปะนี่น่ะ มันสิเป็น มันสิละล่า มันสิอันนั้น มันสิเอาบ่ได้ซั่นแหละ เข้าไปทั้งหัวใจทั้งหยัง มันก็ตายมันบ่ล่ะ แม่น คันให้มันรอตั้ง 3 เดือนจังสิได้ไปหาหมอนะ ตาย หาเลยผู้อื่นไปเลี้ยงหั่นน่ะ มันจะบอกมันน่ะ คันฮักหมาเนี่ยก็ต้องให้ผู้อื่นไปเลี้ยงนะจ๊ะ เอาตัว เจ้าของ คันเจ้าของบ่มีความสามารถดูแลมันได้ ต้องเอาไปคนอื่นแล้ว เอา อ้าว เว้าหลายไอติเจ้า มาไกลเนาะ เจ้ามาไกลเจ้าก็ต้องเอาไปหลายๆ ล่ะ พุ้น เห็นว่าเอาไปหลายๆ นี่ พอไปลวกเฮ็ดเอาเหยาะเด่น เจ้าไปเด็ดใบเฒ่าใบหยังมันออกแล้วบ่ได้หลายเด่น บ่ได้หลายแล้ว แล้วนั่นน้อยๆ เดี๋ยวอีแม่สิจ่มว่ามึงเอามาหน่อยแท้บึง บ่สิว่าอีกแล้ว พุ้น ไปพาเรามา อันนี้ เอาอยู่ดอก เรามาจ่ม แม่นอยู่ อันนี้ลอกแล้วเรียบร้อยแล้ว ยัดใส่กระเป๋าไว้หมดเลยเด้อใหญ่เด้อ เก็บไปพุ้น เด็ดอีหลี แล้วมีเวลาให้เราเซา บอกเราเซาเลี้ยงหลานซะก่อนนี่แม่น่ะ เจ้า เก็บมาให้เราบ่ลอกให้เด้ เฮ็ดเอาเอง เราก็จ่มของเราอยู่นี่ ปลาแดกแล้วก็อันนั้นเราเด้ เราเฮ็ดปลาแดกไว้ตั้งหลายปีนี่นะ มาฝากข่อยแหน่เด้อ เขามีปลาแดกกินแล้ว เออ เราอันนั้นเราสิต้มอยู่ บ่ เราต้มแล้วสิเอามาให้ดอก ค่ะ เดี๋ยวสิได้ต้มอีกอยู่ เดี๋ยวไปซื้ออันนั้นน้ำมันนั่นกัน น้ำเนี่ย กระเทียมดอง กระเทียมดองนะ แล้วก็กะปิ ต้องใส่กะปิ กระเทียมดองกับกะปิบัดนี้ เออ นั่นมันจั่งหอม ข้อยสิทากินดอกค่ะ